นี่คือบริเวณวัดพระธาตุเชิงชุมเลยอันนี้ ตอนบ่ายมื้อนี้ผู้ข้ามีภารกิจพาเมียผู้ข้ามาบริเวณโรงพยาบาลสกลนครเนาะ มาตรวจเช็คร่างกาย ผู้ข้าก็พาเมียไปโรงพยาบาลแล้วนะ เลยย่างมาถ่ายทำเกี่ยวกับวัดวาอารามของพระธาตุเชิงชุม นี่คือวัดพระธาตุเชิงชุม วันนี้ผู้ข้าพามาชมวัดวาอารามของเรา ข้างในเลย ข้างใน ด้านในผู้ข้าไม่ได้เข้าไปนะ มีแต่ถ่ายเข้าไปข้างในซื่อๆ พระธาตุเชิงชุม ตอนบ่ายมื้อนี้ผู้ข้าพาน้องคำพาชม พามาชมวัดวาอารามขึ้นได้นะ นี่นะวัดพระธาตุเชิงชุมของชาวจังหวัดสกลนครนี่นะ มีความงดงามและเหลืองอร่ามนี่เด้อ อันนี้ก็เป็นรูปสิงห์ รูปช้างอันนี้เด้อ รู้จักกับผู้ข้าเบิ่ง รูปสิงห์หรือรูปช้าง บ่จักนั่นก็ได้ นี่แหละก็โตพระธาตุเชิงชุมแหละ เกณฑ์เทิน เกณฑ์เทินแม่นแล้ว เนี่ย ธาตุเชิงชุมแหละนี่ ตอนบ่ายมื้อนี้ผู้ข้าพาน้องคำพาชมพาเบิ่งพระธาตุเชิงชุม จังหวัดสกลนครแหละ นี่แหละพระธาตุเชิงชุม แดดก็แดดแต่มื้อนี้ เดือนแจ้งแท้ๆ มื้อนี้ ใครจะผู้ข้าถือฮ่มมานำ นี่นะพระธาตุเชิงชุม ไผบ่จัก ข้าพาน้องคำพาเบิ่งวัดธาตุเชิงชุมตรงนี้ งามๆ เด้ งามเด้ เสียงระฆังเป้งปังเป้งปัง เสียงระฆัง นี่นะวัดธาตุเชิงชุมแหละ ผู้ข้าเด็กก็ข้ายังมีเครื่องห่ม ถ้าบ่มีเครื่องห่มจะพอแฮง เลยผู้ข้าก็ปิดคลิปไปแค่นี้